އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ދުރާ ގާތުން އަޅުމެން ޕްރޮގްރާމް ބައްލަވަމުން ގެންދާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް އެދެން. އަޅުމެންގެ ޕްރޮގްރާމް ފެށިގެން ކުރިއަށް ދާއިރުގަ އަޅުމެން ކުރިން މަސައްކަތްކޮށްލަން އަސްލު އުޅުނީ ފާއިތުވެދިޔަ 24 ގަޑިއިރު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކަށް ޖެހިލަން. އެހެންނަމަވެސް، މިވަގުތަށް އަޅުމެން އެހާ އެ މަޑުޖައްސާލާފަ މިދަނީ ހަމަ މުހިއްމު ހަރަކާތްތަކެއް ކުރިއަށް ހަމަ މާލޭގެވެސް އަދި މާލެއާ ކައިރި އެހެން ސަރަހައްދުތަކުގަވެސް ރޭވިފަ ވާތީ އެކަންކަމާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލަން. މިގޮތުން އަޅުމެން އަހަރު ނިމެން އަންނައިރު އާންމު ގޮތެއްގަ ހަމަ އެންމެ ބޮޑެތި ޕްރޮމޯޝަންތަކު ތެރޭ ހިމެނޭ ޕްރޮމޯޝަނެއް ކަށަވަރޭ ބުނީމަ އެ ކޮންބައެއްބާ؟ ކަށަވަރޭ ބުނީމަ އެމްޓީސީސީ. އެހެންނު؟ ވަރަށް ބަރާބަރު އިނގޭތޯ ޒައި. އާދެ، ކަށަވަރު ޕްރޮމޯޝަނަކީ އަޅުމެންނަށް ހަމަ ކޮންމެ އަހަރެއް ވެސް ހަމަ ނިމެންދާއިރު ހަމަ އަބަދުވެސް ވަރަށް ފާހަގަކުރެވޭ ޕްރޮމޯޝަން. އެހެންނުންތޯ؟ ދެން ވަރަށް ގިނަ ހަމަގައިމުވެސް މަސްވެރިކަން ކުރައްވާ ފަރާތްތަކުން، އޮޑިދޯނިފަހަރު ގެންގުޅުއްވާ ފަރާތްތަކުން، ނޫނީ ހަމަ ލޯންޗްފަހަރު ގެންގުޅުއްވާ ފަރާތްތަކުން އަބަދުވެސް ބަލަބަލަ ހުންނަ ޕްރޮމޯޝަނެއް މީ އިނގޭތޯ. އަހަރު ނިމެންވާއިރަށް ހަމަ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކާ އެކީގަ ޕްރޮމޯޝަން މި އޮންނަނީ ދޯ. އެހެންވީމަ، މި ޕްރޮމޯޝަނާ ބެހޭ އިތުރު މައުލޫމާތު އޮޅުންފިލުވުމަށްޓަކައި އަޅުމެންނާއެކު ހަމަ މުހިއްމު ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯގަ. މިވަގުތު އަޅުގަނޑު ހަމަ އިންޓްރޮޑިއުސް މި ކޮށްލަނީ އެމްޓީސީސީގެ ފަރާތުން ޑިޕާޓްމަންޓް މެނޭޖަރ އައިޝަތު ފައިހާ އަބްދުﷲ އަދި ސެކްޝަން މެނޭޖަރ އަޙްމަދު ނަޒްމީން. ދެބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު ހަމަ. ދެން ތައާރަފްގައިވެސް ހަމަ ޝާޑު ފާހަގަކޮށްފި ވަރަށް ހަމަ ބޮޑު ޕްރޮމޯޝަނެކޭ، ފާއިތުވި އަހަރުތަކުގައިވެސް ހަމަ ކުރިއަށް ގެންގޮއްސަވާ ޕްރޮމޯޝަނެކޭ. ދެން މި އަހަރުގެ މި ޕްރޮމޯޝަން ފަށާފަ ވަނީ 1 ޑިސެމްބަރުގަ ދެއްތޯ؟ ކިހިނެއްތޯ މި ޕްރޮމޯޝަން ކުރިއަށް މި ގެންދަނީ؟ މި ތިކޮޅުން ބުނެލިހެން ކަށަވަރު ޕްރޮމޯއަކީ އަޅުގަނޑުމެން އެމްޓީސީސީ ކަށަވަރު ފަރާތުން ހަމަ ކޮންމެ އަހަރަކުވެސް އަހަރު ނިންމާލުމުގެ ގޮތުން ބާއްވާ އަހަރުގެ އެންމެ ބޮޑު ޕްރޮމޯޝަން. ދެން މިފަހަރު އަނެއް 1 ޑިސެމްބަރުން 30 ޑިސެމްބަރަށް އަޅުގަނޑުމެން ޕްރޮމޯޝަން ރާވާލާފަ މިއޮތީ. ދެން މި ޕްރޮމޯޝަން ތެރޭގަ ހަމަ އެމްޓީސީސީ ކަށަވަރުން ވިއްކާ ހުރިހާ މުދަލަކުން ކަސްޓަމަރުންނަށް ހަމަ އެކި ވަރަށް ޑިސްކައުންޓް ލިބޭ ގޮތަށް ހަމަޖައްސާލާފަ އިންނާނެ. އަދި އަޅުގަނޑު ހަމަ ދެންމެ ތި ދެއްކެވި ވާހަކަފުޅު ތެރެއިން ބޮޑަށް ފާހަގަވި 1 ޑިސެމްބަރުން ފެށިގެން މި މަސް ނިމެންދެންކަށޭ ޕްރޮމޯޝަން މިއޮތީ. އަޅުގަނޑު އާންމުކޮށް، އަނެއް އާންމު ގޮތެއްގަވެސް އެއްމަސް ދުވަހަށްތޯ ތިބޭފުޅުން މި ޕްރޮމޯޝަން ރަން ކުރަނީ މީގެ ކުރީ އަހަރުތަކުގަވެސް؟ މި އަޅުގަނޑުމެން މިދިޔަ އަހަރާ މި އަހަރާ އިނީ ހަމަ 1 ޑިސެމްބަރުން 31 ޑިސެމްބަރަށް. އެކަމް ކުރީ އަހަރުތަކެއްގަ ހުންނާނެ 1 ނޮވެމްބަރުން ވެސް 31 ޑިސެމްބަރަށް. ތަންކޮޅެއް ދިގުކޮށް. އެހެންވީމަ މި ފަހަރުވެސް ހަމަ މިއޮތީ އެއްކަލަ މި ފުރުސަތު އެބަ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ހަމަ މި ޕްރޮމޯޝަންގެ ބައިވެރިވެގެން މިކަންކަން އަނެއް ތިބޭފުޅުންގެ ޕްރޮމޯޝަން ތެރޭ ލިބިދެއްވާފަ ހުންނަ އެއްޗިހިތައް ހަމަ ހޯދުމުގެ ފުރުސަތުތައް. ހަމަ އެންމެ ބޮޑު އެއް ސުވާލަކީ ކޮބާތޯ ތިބޭފުޅުންގެ މައިގަނޑު މަގްސަދަކީ ކޮންމެ އަހަރުގެވެސް މިހާތަނަށް މި ޕްރޮމޯޝަން މިގޮތަށް ބޭއްވުމުގެ؟ އަޅުމެންގެ މައިގަނޑު މަގްސަދަކީ ކޮންމެ އަހަރަކުވެސް ނިމިގެން ދިޔުމުގެ ކުރިން އަޅުމެންގެ ކަސްޓަމަރުންނަށް މި އަޅުމެން ވިއްކާ ހުރިހާ ޕްރޮޑަކްޓަކުން ރަނގަޅު ޑިސްކައުންޓެއް ނޫނީ ރަނގަޅު މަންފާތަކެއް ލިބިގެން ދިޔުން. އަޅުމެންގެ ކަސްޓަމަރުން ވަރަށް އިންތިޒާރު ކުރާ ޕްރޮމޯޝަނެއް ކަށަވަރު ޕްރޮމޯޝަނަކީ. މި ކޮންމެ ޕްރޮމޯޝަނެއް މިހެން އަންނައިރުވެސް ހަމަ ޑިސްކައުންޓްތަކަކާ އެކު ދެއްތޯ ކުރިއަށް ދާނީ. ހަމަ ލިބޭ ފައިދާތަކަކާ އެކު ޕްރޮމޯޝަނެއް ކުރިއަށް ދާކަމުގަ ވާނަމަ ދާނީ. މި ޕްރޮމޯޝަންގެ ހާއްސަ ކަމަކީ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ؟ މިހާރު މި ޕްރޮމޯޝަންގަ ދެން އަނެއް ނަޒްމީން ބުނެލިހެން އަސްލު އަޅުގަނޑުމެންގެ ކަށަވަރު ޕްރޮމޯއަކީ އަހަރުގެ އެންމެ ބޮޑެތި ޑިސްކައުންޓްތައް އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓްސްތަކުން ދޭ ޕްރޮމޯ. ދެން އޭގެ އިތުރަށް މި އަހަރުގެ ހާއްސަ ކަމަކީ މި އެހެން އަހަރުތަކާ ހިލާފަށް ގިނަ އެހެން އަހަރުތަކުގަ އަޅުގަނޑުމެން މި އިންނަނީ މި މުޅި މަސް ނިމުނީމަ ނޫނީ މުޅި ޕްރޮމޯޝަން ނިމުނީމަ އެއް ލަކީ ޑްރޯ ވިނަރއަކަށް ގްރޭންޑް ޕްރައިޒެއް. އެކަމް މިފަހަރު ތަންކޮޅެއް ތަފާތުކޮށްލާފަ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކު ލަކީ ޑްރޯ އަނެއް ޕްރައިޒް ވިނަރއެއް ނަގާނެ. ސޯ ކޮންމެ ހަފްތާއަކު ކޮންމެސް އެއްފަރާތަކަށް އެބަ ލިބޭ މި ސުޒުކީ 9.9ގެ އިންޖީނެއް ހިލޭ. ދެން އެއާއެއްކޮށް ހަމަ އަޅުގަނޑުމެން ފަރާތުން މި ސަޕްރައިޒް ގިފްޓް ބޮކްސެއް ވެސް ލިބޭ އިންޖީނާއެކު. ހަމަ ހަފްތާއަކު އިންޖީނެއް ހޯދުމުގެ ފުރުސަތު. ޔެސް. ހަމަ ގައިމުވެސް ކަށަވަރު ލިބޭނެކަން. ހަފްތާއަކު އިންޖީނު. ހަފްތާއަކު ކޮންމެސް އެއްފަރާތަކަށް، އެހެންނޫންތޯ؟ ދެން މި ތިބޭފުޅުން މި ވަރަށް ތަފާތު ގޮތަކަށް ތި ވިދާޅުވިހެން އާންމު ގޮތެއް ގިނަ ފަހަރު ތިބޭފުޅުން ޕްރޮމޯޝަން ނިމޭއިރު ގުރުއަތުން ހޮވޭ ކޮންމެސް އެއްފަރާތަކަށް މި އިންނަނީ ތަންކޮޅެއް އަގުހުރި އިނާމެއް މި އިންނަނީ. އެކަމަކު މި ފަހަރު މިއޮތީ އެ އަގުހުރި އިނާމު ކޮންމެ ހަފްތާއަކުވެސް ހޯދުމުގެ ފުރުސަތު މިއޮތީ ހުޅުވާލައިފަ ދެއްތޯ؟ ކޮންކޮން ބަޔަކަށްތޯ ތިބޭފުޅުން އަމާޒު ކުރަނީ މި ޕްރޮމޯޝަން؟ މި ފަހަރު މައިގަނޑު ޓާގެޓަކީ ކޮން ފަރާތަކަށްތޯ؟ އަޅުމެންގެ މައިގަނޑު ޓާގެޓަކީ ހަމަ ކަނޑު ދަތުރުކުރާ ހުރިހާ ފަރާތްތަކަށް، މަސްވެރިން، ފަތުރުވެރިން، މިހެން ގޮސް ހަމަ ހުރިހާ ސެކްޓާއަކަށް އަމާޒުކޮށްލައިގެން އަޅުމެންގެ ޕްރޮޑަކްޓް ރޭންޖަކީ ހަމަ ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ އަދި މި ކުރާ ލޯންޗު ހުރިހާ ދަތުރުތަކާ އެއްކޮށްދާ މި ޕްރޮޑަކްޓް ރޭންޖެއް އަޅުގަނޑުމެންގެ މި އިންނަނީ. އެހެންވީމަ ހުރިހާ ފަރާތެއް އަޅުގަނޑުމެންގެ ހުރިހާ ކަސްޓަމަރުންނަށް އަމާޒުކޮށްގެން އަޅުގަނޑުމެން މި ފަހަރު ކަށަވަރު ޕްރޮމޯ ހާއްސަކޮށްލާފަ މި އިންނަނީ. ދެން އެހެންވީމަ ވަރަށް ބޮޑު، ވަރަށް ބްރޯޑް ރޭންޖެއް އެހެންނޫންތޯ ޒައި؟ ހަމަ ގައިމުވެސް ރާއްޖޭގެ އެންމެ ބޮޑު މި ޓްރާންސްޕޯޓޭޝަން، މޯޑް އޮފް ޓްރާންސްޕޯޓޭޝަން އަދިވެސް މި އޮންނަނީ ހަމަ ކަނޑުމަގުން އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުމެންގެ މި ޖަޒީރާ ގައުމެއް ވީމަ ގުޅިފަ މި އޮންނަނީ ކަނޑުމަގުން. ވީމަ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ފަރާތްތަކެއް ތިބޭފުޅުންގެ ހިދުމަތް ހޯއްދަވާނެ. ޔަގީންތާ. ދެން ހަމަ މިއާއެކު ދެން ވަރަށް ގިނަ ފަރާތްތަކެއް ވީމަ ހަމަ މި ހުރިހާ ކަސްޓަމަރުންނަށް ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ؟ ހިދުމަތް ހޯއްދަވާ މި ހުރިހާ ކަސްޓަމަރުންނަށް ޖުމްލަ ގޮތެއްގަ ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ؟ މި އަޅުގަނޑުމެން ބުނެލަން ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މި ޕްރޮމޯޝަންގައިވެސް މި އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ވީހާވެސް ލުއިފަސޭހަ ގޮތްތަކެއް ހަމަ ފޯރުކޮށްދިނުން. ދެން ހަމަ ކުރިއަށް އޮތް ތާނގަވެސް އެކަހަލަ އެކި މަސައްކަތްތަކެއް މިއަންނަ އަހަރަށްވެސް އަޅުގަނޑުމެން ރާވަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންގެ ހަމަ އެއްވެސް ފީޑްބެކެއް އޮވެއްޖެޔާމުން ހަމަ އަޅުގަނޑުމެންގެ ޓީމާ ކޮމިއުނިކޭޓް ކުރެވޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ ބޭނުން ކަސްޓަމަރުންގެ ފީޑްބެކް ވެސް. އޭރުން ހަމަ ކުރިއަށް އޮތް ތާނގަ މިއަހަރަށްވުރެ ވެސް ރަނގަޅުކޮށް މިއަންނަ އަހަރު ކަށަވަރު ޕްރޮމޯ ބޭއްވުން ހަމަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ. ދެން ތިބޭފުޅުންގެ މި ޕްރޮމޯޝަންގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ވަރަށް ގިނަ ހާއްސަ ހަރަކާތްތަކެއް ބާއްވާ ވާހަކަ ދައްކާފަ އެބަ. އެހެންނޫންތޯ؟ ކޮންކަހަލަގެ ހާއްސަ އިވެންޓްތަކެއްތޯ މިއޮތީ މި ޕްރޮމޯޝަނާ ގުޅިގެން ތިބޭފުޅުން މިފަހަރު ރާވާފަ؟ އަޅުމެންގެ ޕްރޮމޯޝަންތަކަކީ ކޮންމެ އަހަރަކުވެސް އަޅުމެން ބާއްވާއިރު ވަރަށް ގިނަ ހަރަކާތްތަކެއް އޭގެ ތެރޭގަ ބާއްވާ. މިފަހަރު އަޅުމެންގެ ޕްރޮމޯޝަން ތެރޭގަ ކާފަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށަށް ޒިޔާރަތް ކުރާނެ. އަދި މާލޭގަ ހުރިހާ މި ޖެޓީތަކާ އަދި މަސްވެރިން އާންމުކޮށް މި ދާ ތަންތަން އެގޮތުން މި ހުވަދުއަތޮޅު ގާފަލިފް ކޫއްޑޫއާ ޝަވިޔަނި އަތޮޅުގެ، ޝަވިޔަނި އަތޮޅަށް މިފަހަރު ދަތުރުތައް ހާއްސަކޮށްފަ މިއޮތީ. ކޫއްޑޫއަށް ދެން ހާއްސަކޮށްފަ މިއޮތީ ހަމަ މަސްވެރިންނަށް ބޮޑަށް ޓާގެޓް ކޮށްލާފަ. އެހެންމަ މީ އަޅުމެން މި ކަށަވަރު ޕްރޮމޯ މި ހިނގާ އެއްމަހަށް ޓާގެޓް ކޮށްލާފަ ހުރި ހަރަކާތްތަކަކީ. ދެން ހަމަ އެގޮތުން އަޅުގަނޑުމެން އަނެއް އިއްޔެގަ ހަމަ މި މާފުށީގަ ވެސް އިންނާނެ އިވެންޓެއް ބާއްވާފަ މާފުށި ކަސްޓަމަރސްއަށް ވިޒިޓް ކޮށްފަ އެކޮޅުގެ ރިކުއަރމަންޓްސްތައް ނަގާ އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓްސްތަކުގެ ޑީޓެއިލްސް ހަމަ ޕްރޮވައިޑް ކޮށްލަދީފަ. އާދެ. ދެން ފާހަގަކުރައްވައިފި ކަސްޓަމަރުންގެ ހިޔާލު ހޯދަން ބޭނުންވޭ. ކަސްޓަމަރުން ކިހިނެއްތޯ ހިޔާލު ދޭން މި ކަންތައް ކުރަން މި ޖެހެނީ؟ ހިޔާލެއް އޮތްކަމުގަ ވާނަމަ. ކޮން ގޮތަކަށްތޯ އެޕްރޯޗް ކުރެވޭނެ ތިބޭފުޅުން؟ މި އަޅުގަނޑުމެން އެމްޓީސީސީ ހޮޓްލައިން 1650އަށް ގުޅާލާފަ ހަމަ ކަށަވަރު ޓީމަށް ކަނެކްޓް ކޮށްލަދޭން ބުނީމަ އެކޮޅުން ކަނެކްޓް ކޮށްލަދޭނެ. ދެން އަޅުގަނޑުމެން އާންމުކޮށް މި އިންޑަސްޓްރީގަ މަސްވެރިންނާ މި ފަތުރުވެރިން ނޫނިޔާމުން ދަތުރުފަތުރުގަ މި އުޅޭ ކަސްޓަމަރުންނާ އާންމުކޮށް މެއިން ކަސްޓަމަރސްއާ އަޅުގަނޑުމެން މިހާރު މި ވަޓްސްއެޕް މެދުވެރިކޮށްވެސް ކޮމިއުނިކޭޓް ކުރާނެ. އެހެންވީމަ ވަޓްސްއެޕް ތްރޫކޮށްވެސް ހަމަ އަޅުގަނޑުމެންގެ ޓީމާ ކޮމިއުނިކޭޓް ކޮށްލެވޭނެ. އަދި ދެން އަޅުމެން ކަސްޓަމަރ ބޭސްއަށް ބަލާފިކަމަށް ވެއްޖެ ތަފާތު ވައްތަރުގެ ކަސްޓަމަރސުން އެންމެ ގިނަ އެއް ދާއިރާ ހަގީގަތުގަ އެހެންނޫންތޯ؟ ކަނޑުދަތުރުފަތުރު ކުރައްވާ އުޅަނދުފަހަރު ގުޅުއްވާ ބޭފުޅުންނަކީ ދެން ވަރަށް ގިނަ ތަފާތު ކަސްޓަމަރސުން ތިބޭފުޅުން ހެންޑަލް ކުރައްވާނެ ހަމަ ގައިމުވެސް. އަޅުމެން އުއްމީދަކީ ހަމަ މިފަހަރުގަވެސް ހަމަ ތިބޭފުޅުންގެ ކަށަވަރު ޕްރޮމޯޝަން ހަމަ ކުރީ އަހަރުތަކެކޭ އެއްވަރަށް އަދި އެއަށްވުރެވެސް ރަނގަޅަށް އިނގޭތޯ މި ސަކްސެސްފުލީ މި ފެށިގެން ނިމިގެން ދިޔުން. ދެން ހަފްތާއަކު އެއްފަހަރު އެހެންނޫންތޯ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ތި ފާހަގަކުރެއްވިހެން އިންޖީނެއް ލިބޭ ކަމުގަ ވަނީ އަޅުގަނޑު ހީވަނީ ގިނަ ފަރާތްތަކުން އަސްލު ލުކް ފޯވަޑް ކުރާނެ ކަންނޭނގެ ތިބޭފުޅުންނާ އެކުގަ މި ޕްރޮމޯޝަންގެ ތެރޭގަ އަސްލު ބައިވެރިވެގެން ދާން. ދެއްތޯ؟ އުއްމީދު ކުރަން އިނގޭތޯ ރަނގަޅު ޕްރޮމޯޝަނަކަށް ވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުންވެސް ވަޑައިގެން އަޅުމެންނާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކައި. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.